목욕꿈은 매우 다양한 의미를 가질 수 있으며, 꿈꾸는 사람의 심리적 상태, 감정적 필요, 그리고 생활 환경을 반영하는 중요한 상징으로 여겨집니다. 꿈에서 목욕을 하는 장면은 정화, 치유, 그리고 새로운 시작을 상징할 수 있지만, 상황에 따라 불안, 걱정, 또는 내면의 갈등을 표현할 수도 있습니다. 이 영상에서는 목욕꿈의 의미를 분석하고, 꿈의 몽 이론 및 실제 사례를 통해 그 의미를 탐구해 보겠습니다. 목욕은 깨끗함을 상징하며, 꿈에서 목욕을 하는 장면은 정화와 치유를 상징할 수 있습니다. 이는 꿈꾸는 사람이 내면의 불순물이나 부정적인 감정을 씻어내고, 새로운 시작을 준비하고 있다는 것을 의미할 수 있습니다. 특히, 정신적이나 감정적인 정화의 과정으로, 과거의 상처나 고통을 해소하고자 하는 의지를 반영할 수 있습니다. 목욕은 새로운 시작이나 재생을 상징하기도 합니다. 물은 생명의 근원이며, 물로 몸을 씻는 행위는 새롭게 태어나는 느낌을 줄 수 있습니다. 꿈에서 목욕하는 장면은 꿈꾸는 사람이 새로운 단계로 나아가기 위해 준비하고 있음을 의미할 수 있습니다. 이는 직장, 인간관계, 또는 개인적인 성장을 위해 새로운 시작을 해야 한다는 메시지로 해석될 수 있습니다. 반면, 목욕 꿈은 죄책감이나 속죄의 상징으로 나타날 수도 있습니다. 꿈꾸는 사람이 자신의 행동에 대해 후회하거나, 무언가 잘못한 것에 대해 속죄하고자 하는 마음을 반영할 수 있습니다. 목욕을 통해 몸을 깨끗이 하는 행위는 마음의 짐을 덜어내고자 하는 내면의 갈망을 나타낼 수 있습니다. 목욕 꿈은 때때로 불안과 걱정을 반영하기도 합니다. 꿈에서 목욕을 하는 동안 불편함을 느끼거나, 물이 더럽거나 차갑다면, 이는 꿈꾸는 사람이 현재의 상황에서 불안하거나 불편함을 느끼고 있음을 나타낼 수 있습니다. 또한, 목욕을 제대로 끝마치지 못하는 꿈은 어떤 문제를 해결하지 못한 상태에서 느끼는 좌절감을 반영할 수도 있습니다. 예시 사례 한 여성이 꿈에서 더러운 물로 가득 찬 욕조에서 목욕을 하는 꿈을 꾸었습니다. 그녀는 최근에 직장 내 갈등으로 인해 스트레스를 받고 있었고, 이 꿈은 그녀가 그 문제에 대해 불안감을 느끼고 있다는 것을 나타냈습니다. 깨끗한 물에서 목욕하는 꿈은 긍정적인 의미를 가집니다. 이 꿈은 꿈꾸는 사람이 마음의 평화를 찾고, 정화와 치유의 과정을 거치고 있음을 나타낼 수 있습니다. 깨끗한 물은 마음의 청결함과 순수함을 상징하며, 이 꿈은 꿈꾸는 사람이 자신의 삶에서 긍정적인 변화를 경험하고 있음을 의미할 수 있습니다. 예시 사례 한 남성은 꿈에서 맑은 온천에서 목욕을 하는 꿈을 꾸었습니다. 그는 최근에 개인적인 문제를 해결하고 평화를 찾았으며, 이 꿈은 그의 정서적 안정감을 반영한 것으로 해석되었습니다. 더러운 물에서 목욕하는 꿈은 부정적인 감정이나 상황을 나타낼 수 있습니다. 이 꿈은 꿈꾸는 사람이 현재의 상황에서 불안감이나 스트레스를 느끼고 있음을 시사할 수 있습니다. 더러운 물은 감정적 또는 정신적 불순물을 상징하며, 이 꿈은 꿈꾸는 사람이 내면의 갈등을 겪고 있음을 의미할 수 있습니다. 예시 사례 한 여성이 꿈에서 진흙으로 더러워진 물에서 목욕을 하는 꿈을 꾸었습니다. 그녀는 최근에 직장에서의 스트레스와 갈등으로 인해 어려움을 겪고 있었고, 이 꿈은 그녀의 내면에서의 갈등과 불안을 반영한 것으로 해석되었습니다. 공공장소에서 목욕을 하는 꿈은 꿈꾸는 사람이 자신을 드러내고 싶어하거나, 다른 사람들 앞에서 평가받고 있는 상황을 반영할 수 있습니다. 이 꿈은 꿈꾸는 사람이 자신의 감정이나 개인적인 문제를 다른 사람들에게 공개하는 것에 대한 불안감을 나타낼 수 있습니다. 또한, 이 꿈은 꿈꾸는 사람이 사회적 압박감이나 타인의 시선을 강하게 의식하고 있음을 시사할 수 있습니다. 예시 사례 한 남성은 꿈에서 공공수영장에서 목욕을 하는 꿈을 꾸었습니다. 그는 최근에 중요한 발표를 앞두고 있었으며, 이 꿈은 그의 사회적 압박감과 타인의 평가에 대한 불안을 반영한 것으로 해석되었습니다. 목욕을 시도하지만 성공하지 못하는 꿈은 꿈꾸는 사람이 현재의 문제를 해결하지 못하고 있음을 나타낼 수 있습니다. 이 꿈은 꿈꾸는 사람이 자신의 삶에서 중요한 문제를 해결하려고 노력하고 있지만, 여전히 어려움을 겪고 있다는 것을 의미할 수 있습니다. 또한, 이 꿈은 좌절감이나 실패에 대한 두려움을 반영할 수 있습니다. 예시 사례 한 여성이 꿈에서 욕조에 물을 채우려 하지만, 물이 새어나가 목욕을 하지 못하는 꿈을 꾸었습니다. 그녀는 최근에 중요한 프로젝트에서 실패를 경험했고, 이 꿈은 그녀의 좌절감과 불안감을 반영한 것으로 해석되었습니다. 현대 심리학에서는 목욕 꿈이 꿈꾸는 사람의 심리적, 감정적 상태를 반영하는 중요한 상징으로 해석됩니다. 심리학자들은 목욕 꿈이 정서적 정화, 치유, 그리고 새로운 시작에 대한 내면의 갈망을 나타낸다고 설명합니다. 또한, 목욕 꿈은 개인의 죄책감, 불안, 그리고 자아 존중감 문제와도 관련이 있을 수 있습니다. 현대의 심리학자들은 목욕 꿈을 통해 꿈꾸는 사람의 현재 심리적 상태와 내면의 갈등을 이해하는 데 도움을 받을 수 있다고 보고 있습니다. 이 꿈은 꿈꾸는 사람이 자신의 문제를 해결하고 새로운 시작을 준비하고 있음을 시사할 수 있습니다. 살해 1. 새로운 시작을 준비하는 남성 한 남성은 꿈에서 깨끗한 강물에서 목욕을 하는 꿈을 꾸었습니다. 그는 새로운 직장을 구하기 위해 준비하고 있었으며, 이 꿈은 그의 새로운 시작을 상징하는 것으로 해석되었습니다. 실제로 그는 새로운 직장에서 성공적으로 적응하였고, 이 꿈은 그의 긍정적인 변화를 예고한 것으로 여겨졌습니다. 살해 2. 죄책감을 씻어내려는 여성 한 여성이 꿈에서 더러운 물로 가득 찬 욕조에서 목욕을 하는 꿈을 꾸었습니다. 그녀는 최근에 친구에게 거짓말을 한 것에 대해 죄책감을 느끼고 있었으며, 이 꿈은 그녀가 그 죄책감을 씻어내고자 하는 내면의 욕구를 반영한 것으로 해석되었습니다. 이 꿈을 계기로 그녀는 친구에게 자신의 잘못을 고백하고 관계를 회복할 수 있었습니다. 살해 3. 사회적 압박감을 느끼는 남성 한 남성은 꿈에서 공공장소에서 목욕을 하는 꿈을 꾸었습니다. 그는 중요한 발표를 앞두고 있었고, 이 꿈은 그의 사회적 압박감과 타인의 평가에 대한 불안을 반영한 것으로 해석되었습니다. 이후 그는 자신의 불안을 극복하고 발표를 성공적으로 마칠 수 있었습니다. 목욕 꿈은 정화, 치유, 새로운 시작, 죄책감, 불안 등 다양한 심리적 상태와 감정적 피로를 반영할 수 있는 중요한 상징입니다. 꿈꾸는 사람의 현재 상황과 감정에 따라 그 의미는 달라질 수 있으며, 이는 꿈꾸는 사람이 자신의 내면을 이해하고 문제를 해결하는 데 도움을 줄 수 있습니다. 꿈의 몽을 통해 목욕 꿈의 의미를 깊이 있게 탐구함으로써, 우리는 자신의 내면적 갈등과 불안을 이해하고 보다 긍정적인 변화를 이끌어낼 수 있습니다. 목욕탕 물이 맑고 넘치는 꿈 기분이 좋아, 일이 아주 잘 풀릴 꿈 목욕탕에 들어가서 목욕을 하는 꿈 뺄만이 해소되고 바라돈바를 이룩하게 된다 목욕탕에서 목욕을 하는데 불이 나는 꿈 상상하지도 않았던 행운이 굴러들어온다 목욕하는 꿈 아픈 사람이라면 건강을 되찾을 꿈 목욕하면서 누군가의 등을 밀어준 꿈 누군가가 자기 일을 도와줄 일이 생기는 꿈 방 안에서 대야에 물을 떠놓고 목욕하는 꿈 방 안에서 대야에 물을 떠놓고 목욕하는 꿈을 꾸게 되면 관련된 기관, 직장 안에서 권위 있는 사람으로부터 교육, 지도, 설명회를 듣게 된다 방 안에 물이 가득 차서 그 속에서 헤엄을 치거나 목욕하는 꿈 재물이 쌓여 유복하고 행복해지거나 대기업에 취직을 하거나 투자를 하여 소원을 성취할 수 있게 된다 부부가 목욕탕에 들어가는 꿈 부부가 목욕탕에 들어가는 꿈은 재물의 이로움이 늘어나고 가업에 융성하는 등 기쁨과 안정을 성취하게 된다 부부가 함께 목욕하거나 물놀이 하는 꿈 부부가 함께 물에 들어가 목욕이나 물놀이 하는 것은 좋은 일의 암시이지만 이때 물이 맑지 않고 뿌옇거나 탁하다면 불길한 징조 선녀가 호수에서 목욕을 하는 꿈 모든 잡념과 유혹을 떨쳐버리고 자성청정하여 깨끗한 마음을 갖고 참된 인간이 된다는 암시이다 지이탐구, 성취, 행운의 여신 등을 상징한다 목욕을 하기 위해 옷을 벗은 꿈 무슨 일에든 정직하게 행해서 감출 것이 없으며 소신대로 밀고 나가야 할 시기를 암시 목욕을 하는데 수온이 갑자기 내려가 몸이 꽁꽁 얼어버린 꿈 하는 일마다 승승장구하여 만족감을 얻게 됨 더러운 물로 목욕을 한 꿈 친구, 친척 중에 한 명이 병에 걸릴 꿈 동일한 목욕탕에 여러 번 들어가는 꿈 한 기관에서 자신의 청탁을 목욕탕에 들어간 횟수만큼 들어주게 됨 따뜻한 물을 욕조 가득 담고 몸을 담그고 목욕하는 꿈 어떤 일에 어려움을 겪었다면 이제부터는 서서히 풀리는 꿈 뜨거운 물이나 아주 찬물에서 목욕을 한 꿈 가정에 시끄러운 일이 생길 꿈 죽은 사람을 목욕시키는 꿈 만사가 형통하고 재수가 있음 차가운 얼음물로 목욕을 하는데 그 물이 따뜻하게 느껴지는 꿈 어려움이 있더라도 뜻대로 나간다면 풀리겠다는 징조의 꿈 폭포 안에서 목욕을 하는 꿈 마음을 비우고 깨끗한 마음으로 생활하면 하고자 하는 일들이 순조롭게 풀린다 폭포수 물 안에서 선녀가 목욕을 하는 꿈 새로운 예술 작품의 생각이 떠오른다 아름다운 애인을 만난다 하늘에서 선녀가 내려와 목욕하는 것을 본 꿈 복콘 로또 당첨 꿈 하천이나 시내 등 야외 자연수에서 목욕을 하는 꿈 사회단체나 법인회사 등에서 자신의 욕구를 충족시켜줌 호수에서 목욕을 하던 딸이 갑자기 잉어가 되어 폭포 위로 뛰어오르는 꿈 성취시키려는 예술 작품이 국전에 당선되거나 세상에 공개될 것을 예시한 꿈이다 흑탕물에서 목욕을 하는 꿈 본인이나 집안 가족에게 질병이 생김 가태어난 아기를 목욕시키는 꿈 자기보다 능력이 한 수위인 사람이 나타나 자신의 일이나 작품의 미비점을 보완해주게 됨 같은 목욕탕에 여러 번 들어갔던 꿈 한 기관에서 자신의 청탁을 목욕탕에 들어간 횟수만큼 들어주게 된다 공중목욕탕 또는 온천에서 여러 사람들과 목욕하는 꿈 공중목욕탕 또는 온천에서 여러 사람들과 목욕하는 꿈은 신앙, 면학 등에 몰두하는 것을 뜻한다 말을 목욕시키고 털을 다듬어 주는 꿈 차츰 이득이 늘어나고 장애가 해소되는 기쁨을 얻게 된다 맑은 폭포수 밑에서 목욕을 하는 꿈 악업과 오욕을 버리고 청정한 마음을 갖는다 하고자 하는 일들이 쾌히 풀린다 목욕가운에 관한 꿈 목욕가운을 보거나 입는 꿈을 꾸면 가족의 도움으로 현재 애쓰고 있는 일이 끝마쳐질 암시이다 사업상의 금전 융통이나 채용, 고용 등의 면에서 가족 간의 영향력이 가장 큰 힘이 될 것이다 목욕가운을 누군가에게 주거나 선물하는 꿈이었다면 자신감이 지나쳐 있음을 경고하는 것이다 따라서 매사에 너무 나서지 않도록 행동을 자제하고 자기 목소리를 낮추는 노력이 필요하다 목욕을 마치고 마루 거실에 벌거벗고 서 있는 꿈 주위 사람들과 연관된 말썽, 구설 및 재물의 피해가 발생되거나 구정, 비밀의 노출로 곤욕을 치르게 된다 목욕을 하기 위해 옷을 벗고 준비했지만 씻지 못한 꿈 일시적인 어려움을 겪게 된 목욕을 하는데 주위 환경이 불만스럽거나 비누나 물이 없어 곤란을 겪는 꿈 이성교제나 애정관계의 갈등 및 방황과 경영하는 일의 말썽 또는 재물의 손실이 발생하게 된다 목욕을 하려고 옷을 벗는 꿈 무슨 일을 하든지 정직하게 행해서 감출 것이 없게 됨을 의미하며 매사를 소신대로 밀고 나가야 할 시기 수건으로 때를 밀며 목욕하는 꿈 갑자기 누군가의 추천을 받거나 편안하게 휴식과 안정을 취하게 될 꿈 시체에서 피가 나와 목욕탕의 욕조에 가득 고이는 꿈 자신이 발표한 의견이나 작품이 사람들에게 감명을 주거나 자신으로 인해 획기적인 일이 일어남 아는 사람과 같이 목욕탕에 들어간 꿈 그 사람과의 관계가 가까워지고 싶다는 암시의 꿈 이성이라면 사랑 약수 물이나 수돗물을 먹고 목욕을 하는 꿈 공예로 찌든 겉과 속을 말끔히 씻고 새롭게 청정한 마음을 갖는다 어두운 과거를 청산하고 참해 반성한다 재물, 돈, 수호성취 등을 이룬다 얼음을 깨고 그물 속에서 목욕을 하는데 물이 따뜻한 꿈 어려웠던 일이 슬슬 풀려 고민이 사라짐 온몸을 씻고 닦으며 목욕을 하는 꿈 재난과 우한 등 근심이 사라지고 직장이나 금전, 가택과 연관된 변동이 생기게 된다 건강이 좋아질 징조이다 온천하는 꿈 학업을 정진하거나 직업, 신앙에 몰두하게 되고 매사가 전반적으로 순조롭게 진행될 운세다 옷을 입은 채 탕안에서 목욕하는 꿈 옷을 입은 채 탕안에서 목욕을 하는 꿈을 꾸었다면 이는 현재 진행하고 있는 일이 제대로 소습되지 않거나 지금 앓고 있는 병이 있다면 생각만큼 쉽게 치료 제기는 힘든 상황임을 암시하는 흰몸이다 옷을 입은 채로 수영 내지 목욕을 하거나 물속으로 걸어 들어가는 꿈 연애에 따른 즐거움이 생기고 대인관계의 환단 및 술에 취할 일이 있을 것이다 은하수를 건너고 목욕하며 손발을 씻는 꿈 국가나 사회의 고급에 속하는 직위, 신분, 운세 등에 관계된 꿈이다 저수지 하천 약수터 기타 야외에서 벌거벗고 목욕을 하는 꿈 어떤 기관, 회사, 사업장에서 수원을 충족시켜준다 전혀 모르는 사람이 자기 집에서 목욕하는 꿈 전혀 모르는 사람이 자기 집에서 목욕하는 꿈을 꾸게 되면 앓고 있던 병이 낫거나 생활이 좋아지는 등 운세가 점점 풀리게 된다 절에서 물을 먹거나 목욕을 한 꿈 학교, 기관, 회사 등에서 취직이나 입학 및 수원이 성취될 짐처 사람이 목욕하는 것을 보는 꿈 사람이 목욕하는 것을 보는 꿈은 질병이 없어지게 됨을 뜻한다 선녀가 알몸으로 목욕하는 것을 본 꿈 잡념이나 유혹을 떨쳐버리고 깨끗한 마음을 가지라는 뜻 성취될 짐격자